5月21號，英國執政工黨首相 Keir Starmer 對佢去年上任之初就取消對長者冬天嘅燃油補助呢項政策，突然間轉身射嘅三分波，又重新安置起嚟。佢宣布呢項政策又重新安置之前嘅2日，就有2項民意調查見到英國執政工黨嘅支持率喺唔夠8個月之內流失超過一半。當中絕大部分俾咗英國改革黨。呢個 Keir Starmer 從來都係一個政棍見風使舵嘅騎牆派。佢見到英國改革黨嘅勢頭已經唔能夠改變，佢就其實將英國改革黨嘅所有政策，包括控制移民、減少移民，以及幫助英國弱勢社群 put British people first 嘅呢2項政策，完完美美咁 copy and paste 咗去佢哋自己政策上邊。其實英國改革黨有人稱之為英國版嘅 Donald Trump， 就係 put American people first， 佢哋就係將英國優先放在首位，減少移民，幫助英國自己人先。對內做緊就係改革黨嘅主張。對外佢偏偏同改革黨反其道而行，向人表明佢並唔係改革黨，包括同歐盟眉來眼去。5月20號佢宣布一系列同歐盟嘅所謂 trade deal， 就係將英國已經關上門嘅歐盟又從後門請翻入嚟。喺5月12號白皮書公佈嘅前後幾日 ，Keir Starmer 有一段演講。分零鐘，我哋睇一小部分。So when you have an immigration system that seems almost designed to permit abuse, that encourages some businesses to bring in lower paid workers rather than invest in our young people, or simply one that is sold by politicians to the British people on an entirely false premise。呢段聲明咧，全場係1分20幾秒嘅啫，條 link 我擺咗下低㗎啦，強烈建議大家睇晒佢。其實呢段演講已經説明佢對移民嘅態度或者政策，佢喐移民就喐硬㗎啦。問題就係睇佢點樣喐邊啲，同埋幾時喐。所以我嘅判斷或者我觀察係5+1變成10+1嘅呢個可能性絕對存在。咁小弟呢幾日拍嘅關於5+1嘅片，其實大家可以睇翻，我已經講咗好多唔同嘅建議或者話我個人見解，以及揾咗2篇 Home Office 嘅文件出嚟證明5+1變成10+1嘅呢個係喺Day 11嘅時候嘅文件已經寫咗出嚟，大家睇翻我上一段片就可以睇到㗎啦。咁其他有 update 嘅新聞嘅話，我會隨時再同大家分享。咁我哋今晚就講到呢度先，我哋下期再見。All the best, all the best。